Chapter 11. Μιμεῖτε ἐμοῦ γενέσθαι, καθὼς κἀγὼ Χριστοῦ. Ἐπαίνω δὲ ὑμᾶς, ἀδέλφοι, ὅτι πάντα μοῦ μιμνήσθε, καὶ καθὼς παρεδώκα ὑμῖν τὰς παραδόσεις κατέχετε. Θέλω δὲ ὑμᾶς εἴδεναι, ὅτι παντὸς ἀνδρὸς ἡ κεφαλὴ ὁ Χριστός ἐστιν, κεφαλὴ δὲ γυναῖκος ὁ ἀνήρ, κεφαλὴ δὲ Χριστοῦ ὁ Θεός. Πᾶς ἀνὴρ προσευχόμενος ἢ προφητευών κατὰ κεφαλῆς εἶκον καταἰσκούνη τὴν κεφαλὴν αὐτοῦ. Πᾶσα δὲ γυνὴ προσευχόμενη ἢ προφητεύουσα ἀκατακαλύπτῳ τῇ κεφαλῇ καταἰσκούνη τὴν κεφαλὴν ἑαυτῆς. Ἥν γάρ ἐστιν καὶ τὸ αὕτο τῇ ἐξουρήμενι. Εἰ γὰρ οὐ κατακαλύπτεται γυνή, καὶ κερασθῶ, ἦ δὲ αἰσκρὸν γυναῖκι τὸ κεράσθαι ἢ ζουράσθαι κατακαλυπτέσθω. Ἀνὴρ μὲν γὰρ οὐκ ὀφειλεῖ κατακαλυπτέσθαι τὴν κεφαλὴν εἶκον καὶ δόξα Θεοῦ ὑπαρκών· γυνὴ δὲ δόξα ἀνδρός ἐστιν. Οὐ γάρ ἐστιν ἀνὴρ ἐκ γυναῖκος, ἀλλὰ γυνὴ ἐξ ἀνδρός. Καὶ γὰρ οὐκ ἐκτισθῇ ἀνὴρ διὰ τὴν γυναῖκα, ἀλλὰ γυνὴ διὰ τὸν ἄνδρα. Διὰ τοῦτο ὀφειλεῖ ἡ γυνὴ ἐξουσίαν εἶχειν ἐπὶ τῆς κεφαλῆς διὰ τοὺς ἀγγέλους. Πλὴν οὔτε ἀνὴρ χωρίς γυναῖκος, οὔτε γυνὴ χωρίς ἀνδρὸς ἐν Κυρίῳ. Ὥσπερ γὰρ ἡ γυνὴ ἐκ τοῦ ἀνδρὸς ἑυτός, καὶ ὁ ἀνὴρ διὰ τῆς γυναῖκος, τὰ δὲ πάντα ἐκ τοῦ Θεοῦ. Ἐν ὑμῖν αὐτοῖς κρίνετε πρέπον ἐστιν γυναῖκα ἀκατακαλύπτων τῷ Θεῷ προσευχέσθαι; Ἢ οὐδὲ αὐτὴ ἡ φύσις διδάσκει ὑμᾶς, ὅτι ἀνὴρ μὲν ἐὰν κωμᾷ, ἀτιμία αὐτοῦ ἐστιν; Γυνὴ δὲ ἐὰν κωμᾷ, δόξα αὐτῇ ἐστιν; Ὅτι ἡ κωμὴ ἄντι περιβολαίου δέδεται. ܐδέ τίς δοκεῖ φιλονεῖκος εἶναι ἡμεῖς τὸ αὐτὴν συνηθείαν οὐκ ἔχομεν, οὐδὲ αἱ ἐκκλησίαι τοῦ Θεοῦ. Τοῦτο δὲ παραγγελὼν οὐκ ἐπαίνω, ὅτι οὐκ εἰς τὸ κριτόν, ἀλλ᾽ εἰς τὸ ἥττον συνερχέσθε. Πρῶτον μὲν γὰρ συνερχομένων ὑμῶν ἐν ἐκκλησίᾳ ἀκούω σχισμάτα ἐν ὑμῖν ὑπαρχεῖν, καὶ μέρος τι πιστεύω. Δὲ γὰρ καὶ αἱρεσεῖς ἐν ὑμῖν εἶναι, ἵνα οἱ δόκιμοι φανεροὶ γενῶνται ἐν ὑμῖν. Συνερχομένων οὖν ὑμῶν ἐπὶ τὸ αὕτο οὐκ ἔστιν κυριακὸν δείπνον φαγεῖν· ἑκάστος γὰρ τὸ ἴδιον δείπνον προλαμβανεῖ ἐν τῷ φαγεῖν, καὶ ὃς μὲν πεινᾷ, ὃς δὲ μεθύει. Μὴ γὰρ οἰκίας οὐκ ἔχετε εἰς τὸ ἐσθιεῖν καὶ πίνειν, ἢ τῆς ἐκκλησίας τοῦ Θεοῦ καταφρανεῖτε καὶ καταἰσκούνετε τοὺς μὴ ἔχοντας; Τί ὑμῖν εἰπῶ; Ἐπαινέσω ὑμᾶς ἐν τούτῳ; Οὐκ ἐπαίνω. Ἐγὼ γὰρ παρελάβων ἀπὸ τοῦ Κυρίου ὃ καὶ παρεδώκα ὑμῖν, ὅτι ὁ Κύριος Ἰησοῦς ἐν τῇ νύκτι ᾗ παρεδιδότω ἐλάβεν ἄρτον, καὶ εὐχαριστήσας ἐκλάσεν καὶ εἶπεν· Λάβετε, φάγετε· τοῦτό μού ἐστιν τὸ σῶμα τὸ ὑπὲρ ὑμῶν κλωμένον. Τοῦτο ποιεῖτε εἰς τὴν ἐμὴν ἀναμνήσιν. Ὡς αὐτὸς καὶ τὸ ποτήριον μετὰ τὸ δείπνησαι, λέγων· Τοῦτο τὸ ποτήριον αἱ καιναὶ διαθήκαι ἐστιν ἐν τῷ ἐμῷ αἵματι, τοῦτά ποιεῖτε, ὁσάκις ἂν πίνητε, εἰς τὴν ἐμὴν ἀναμνήσιν. Ὁσάκις γὰρ ἂν ἐσθίετε τὸν ἄρτον τοῦτον καὶ τὸ ποτήριον τοῦτο, πίνετε τὸν θάνατον τοῦ Κυρίου καταγγέλλετε, ἀκρὶς οὗ ἂν ἐλθῇ. Ὥστε ὃς ἂν ἐσθίῃ τὸν ἄρτον τοῦτον ἢ πίνῃ τὸ ποτήριον τοῦ Κυρίου ἀναξίως τοῦ Κυρίου, ἔνοχος ἔσται τοῦ σώματος καὶ τοῦ αἵματος τοῦ Κυρίου. Δοκιμάζετο δὲ ἄνθρωπος ἑαυτὸν καὶ οὐτὸς ἐκ τοῦ ἄρτου ἐσθιετό καὶ ἐκ τοῦ ποτηρίου πίνετο. Ὁ γὰρ ἐσθίων καὶ πίνων ἀνάξιως κρίμα ἑαυτῷ ἐσθίει καὶ πίνει μὴ διακρινὼν τὸ σῶμα τοῦ Κυρίου. Διὰ τοῦτο ἐν ὑμῖν πόλοι ἀσθενεῖς καὶ ἄρρωστοι καὶ κοιμῶνται ἱκάνοι. Εἰ γὰρ ἑαυτοὺς διακρινόμην, οὐκ ἂν ἐκρινόμεθα. Κρινόμενοι δὲ ὑπὸ Κυρίου παιδευόμεθα, ἵνα μὴ σὺν τῷ κοσμῷ κατακριθῶμεν. Ὥστε, ἀδέλφοι μου, συνερχόμενοι εἰς τὸ φαγεῖν ἀλληλοὺς ἐκδέχεσθε. Ἐδ᾽ τις πεινᾷ ἐν οἴκῳ ἐσθίετο, ἵνα μὴ εἰς κρίμα συνερχήσθη. Τὰ δὲ λοιπὰ ὡς ἂν ἐλθῶ διατάξομαι.